އައްސަލާމު ޢަލައިކުމް. ރާއްޖޭގެ އެންމެ ވާދަވެރި، އެންމެ ބޮޑު، އެންމެ ގިނަ ބައެއްގެ ޝާމިލުވެގެން ފުޓްސަލް މުބާރާތުގެ ގާފް އަލިފް އަތޮޅުގެ ޗެމްޕިއަން ޓީމް ކަނޑައެޅިގެން މިދިޔައީ. ގާފް އަލިފް އަތޮޅުގެ ޗެމްޕިއަން ޓީމަކީ ކަނޑުހުޅުދޫ. ކަނޑުހުޅުދޫ ގާފް އަލިފް އަތޮޅުގެ ޗެމްޕިއަންކަން ހޯދީ ފައިނަލުގަ ދެއްވަދުއާ ވާދަކޮށް 3-0ގެ ނަތީޖާއަކުން ކުރި ހޯދައިގެން. މެޗުގަ ކަނޑުހުޅުދޫއަށް ލީޑު ނަގައިދިނީ މުޙައްމަދު ޒައިން. ފަހު ދެ ލަނޑު ކާމިޔާބުކޮށްދިނީ އިބްރާހިމް ރާއިޝް އަދި އިސްމާއީލް އަންވާރު. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ފުރަތަމަ ގޯލް ކާމިޔާބުކޮށްދިން މެޗުގެ ކެޕްޓަން މުޙައްމަދު ޒައިން. މުބާރާތުގެ ގާފް އަލިފް އަތޮޅުގެ ޓޮޕް ސްކޯރާއަކީ އަހުނަފް ޒާހިރު އަދި ގާފް އަލިފް އަތޮޅުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް އަހުނަފް ޒާހިރު. މިހާތަނަށް ކުޅުނު ފައިނަލް ކުޅުނު ތިން އަތޮޅަށް ބަލާއިރުގެ ޓޮޕް ސްކޯރާޔާ މޮޅު ކުޅުންތެރިޔާ އެއް ކުޅުންތެރިޔަކު ގެންގޮސްވަނީ. އަދި މިހާ ހިސާބަށް އައިރުގަ ތިން އަތޮޅެއްގެ އަތޮޅު ޗެމްޕިއަން ޓީމް ކަނޑައެޅިގެން މިދިޔައީ. މިއާއެކީގަ ފާހަގަކުރަން، ކަނޑުހުޅުދޫން ފާހަގަކުރީ ތިމަންނަމެން ޒޯނަށް މިއަށްވުރެ ވަރުގަދަކޮށް ނިކުންނާނަމޭ. މިހާ ހިސާބުން ޒޯނަށް ފޯކަސް ކުރީއޭ. ހަމަ ވަރަށް ބަރާބަރަށް ވަރަށް މޮޅު ކުޅުމެއް ހަމަ މުޅި ޓީމް ވެސް ދެއްކި. ހަމަ އެކްސްޕެކްޓް ކުރި ގޮތަށް ދިޔައީ ވެސް. ހަމަ ވަރުގަދަ ހަމަ އަނެއް ފައިޓެއް ދެވިގެން މޮޅު މިވީ ދޯ. ބައިކޮޅަށް ގޯލެއް ނުވަދެ ހަމަ ވަރަށް ސަޅި. ޒޯނަށް ދާއިރު އަދި މިއަށްވުރެ އިތުރު ހިފައި 100% ނޫން، 200% މީގެ ނެރެގެން ޒޯން ވެސް ނަގަން އަހަރު އިންޝާﷲ. އަދި މުބާރާތުގަ ކުރިއަށް މިހިރީ ހަމަ ވާދަވެރި ފައިނަލްތައް އަތޮޅުތަކުގެ ޗެމްޕިއަނުން ކަނޑައެޅުން.